안녕하세요. 아몬드성형외과 김상원 원장입니다. 네, 가능합니다. 이제 순간유착과 자연유착을 하는 경우는 피부에다가 한 2포인트 혹은 6포인트의 이제 구멍을 뚫어서 수술하게 되는데요. 그 중에 이제 1포인트 정도만 2에서 3mm 정도 살짝 절개를 합니다. 그러고 나서 이제 지방을 좀 제거를 하고요. 그리고 보통 이제 한 땀 정도를 꼬매게 되는데, 한 땀 꼬맨 실은 뽑으러 이제 병원을 방문하실 필요는 없고요. 수술한 지 이틀 뒤에 집에서 이제 쉽게 제거할 수 있게 제가 매듭을 만들어 드립니다. 물론 이제 절개로 쌍꺼풀 수술하는 경우보다 이제 지방을 제거하는 양의 차이는 있겠지만, 결론적으로 이제 순간유착과 자연유착도 눈 위 지방 제거가 가능합니다.